టెక్సాస్ లో హ్యాండీమ్యాన్ క్లీనింగ్ ప్లంబింగ్ సర్వీసెస్ కోసం సంప్రదించండి ఇన్స్టా సర్వీస్. ఎక్స్పీరియన్స్ సేమ్ డే సేమ్ అవర్ సర్వీస్. ఫర్ మోర్ డీటెయిల్స్ విజిట్ instaservice.com. అటు టోర్నడోలు ఇటు పెను తుఫాన్తో అమెరికా అతలాకుతలం. పదుల సంఖ్యలో మరణాలు, భారీ స్థాయిలో నేలమట్టమైన ఇళ్లు, పలు రాష్ట్రాల్లో ఎమర్జెన్సీ. రంగంలోకి దిగిన రెస్క్యూ టీమ్స్. అమెరికాను పెను తుఫాన్ టోర్నడోలు వణికిస్తున్నాయి. బలమైన ఈదురుగాలులు ప్రమాదాలకు కారణమవుతున్నాయి. ప్రతికూల వాతావరణ పరిస్థితుల కారణంగా ఇప్పటి వరకు 35 మంది ప్రాణాలు కోల్పోగా పలువురు గాయపడ్డారు. చాలా మంది గల్లంతయ్యారు. వందలాది మంది నిరాశ్రులయ్యారు. మృతుల సంఖ్య పెరిగే అవకాశం ఉందని అధికారులు ప్రకటించారు. అమెరికాలో భయంకరమైన తుఫాన్లు బీభత్సం సృష్టిస్తున్నాయి. తుఫాన్ల ధాటికి పలు రాష్ట్రాల్లో 32 మంది పౌరులు చనిపోయినట్టుగా అధికారులు వెల్లడించారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశాలున్నట్లు అధికార వర్గాలు ప్రకటించాయి. అనేక మంది గల్లంతయ్యారు. మిస్సోరీలో 10 మంది చనిపోగా అర్కన్సాస్లో 3, టెక్సాస్లో 3 చొప్పున ప్రాణాలు కోల్పోయారని సమాచారం. హైవేలపై వెళుతున్న వాహనాలు పెనుగాలులకు ఒకదారిని మరొకటి ఢీకొని ప్రమాదానికి గురయ్యాయి. వాటిలో ప్రయాణిస్తున్న వారిలో కొందరు ప్రాణాలు కోల్పోయారు. మరికొంతమంది గాయపడ్డారని తెలుస్తోంది. మిస్సోరీ హైవేపై జరిగిన ప్రమాదంలో 10 మంది చనిపోయినట్లుగా అధికారులు తెలిపారు. అటు తుఫాన్లు ఇటు టోర్నడోల బీభత్సంతో అమెరికా చిగురుటాకులా వణికిపోతోంది. బలమైన ఈదురుగాలుల ప్రమాదాలకు కారణమవుతున్నాయి. పెనుగాలులు వీచడంతో భారీ వాహనాలు సైతం బోల్తా పడ్డాయి. దుమ్ము ధూళితో కూడిన గాలుల కారణంగా 50కి పైగా వాహనాలు ఢీకొన్నాయి. కాన్సాస్లో జరిగిన ఈ ప్రమాదంలో 8 మంది మృత్యువాత పడినట్లుగా స్థానిక పోలీసులు తెలిపారు. మిస్సోరీలోని బేకరడ్స్ ఫీల్డ్ ప్రాంతంలో 12 మంది, మిసిసిపిలో 6 మృతి చెందగా 3 ఆచూకీ గల్లంతైంది. టెక్సాస్లో జరిగిన వాహన ప్రమాదాల్లో 4 మరణించారు. ఆర్కాన్సాస్ రాష్ట్రంలో మరో 3 చనిపోగా 29 మంది గాయపడ్డారు. అక్కడ అత్యవసర పరిస్థితిని ప్రకటించారు. షెర్మాన్ కౌంటీలో తుఫాన్ కారణంగా అనేక భవనాలు కూలిపోయాయి. మరిన్ని టోర్నడోలు వచ్చే అవకాశం ఉందని, అందులో కొన్ని ప్రమాదకర స్థాయిలో ఉండవచ్చని జాతీయ వాతావరణ సేవల విభాగం హెచ్చరికలు జారీ చేసింది. టెక్సాస్, కాన్సాస్, దక్షిణ అమెరికా రాష్ట్రాల్లో దీని ముప్పు ఎక్కువగా ఉంటుందని తెలిపారు. మార్చిలో ఇలాంటి ప్రతికూల వాతావరణ పరిస్థితులు అసాధారణమేమీ కాదని, అయితే ఈసారి వాటి విస్తృతి, తీవ్రత అధికంగా ఉందని జాతీయ వాతావరణ సేవల విభాగం తెలిపింది. అర్కన్సాస్లో సుడిగాలుల నష్టాన్ని సర్వే చేయడానికి సహాయక బృందాలు రంగంలోకి దిగాయి. మరోవైపు ఎక్కడికక్కడ స్థానిక అధికారులతో కూడిన టీమ్స్ సహాయక చర్యలను ముమ్మరం చేశాయి. పెద్ద ఎత్తున గాలులు వీయడంతో చెట్లు కూలి, విద్యుత్ లైన్లు, భవనాలు దెబ్బతిన్నాయి. సెంట్రల్ యుఎస్లో దాదాపు 2 లక్షల ఇళ్లతో సహా వాణిజ్య సముదాయాలకు విద్యుత్ సరఫరా నిలిచిపోయినట్లుగా తెలుస్తోంది. ఇప్పటికే జార్జియా, ఆర్కాన్సాస్లో అత్యవసర పరిస్థితి ప్రకటించారు. ఓక్లహోమాలో 300 ఇళ్లు ధ్వంసమయ్యాయి. 689 చదరపు కిలోమీటర్ల అటవీ ప్రాంతం కాలిపోయింది. మిసిసిపి, లూసియానా, అలబామాల్లో భారీగా నష్టం వాటిల్లింది. తుఫాన్లు 10 కోట్ల మందిని ప్రభావితం చేయనున్నట్లుగా అంచనా. మొత్తంగా బలమైన గాలులు వీచి 130కి పైగా కార్చిచ్చులు చెలరేగాయి. మినెసోటా, సౌత్ డకోటాలో భారీగా మంచు కురుస్తోందని అధికారులు హెచ్చరించారు. టెక్సాస్, ఓక్లహోమా, మిస్సోరీలో 2 లక్షల ఇళ్లకు విద్యుత్ నిలిచిపోయింది.